హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో మిషన్ కాజల్ ఏ విధంగా అయితే వేయాలో చూద్దాం. ఫ్రెండ్స్, ఈ వీడియో అయితే లాస్ట్ వరకు చూడండి. దీంట్లో డీటెయిల్స్ అయితే ఇచ్చాను, లాస్ట్ వరకు చూడండి. దళసరు వచ్చేటప్పుడు ఇలా నెమ్మదిగా వేసుకోవాలి. ఇది సెట్ కదా ఫ్రెండ్స్, ఈ సెట్ ఇలా అయితే సెట్ వేసుకోవచ్చు. కాజలు దూరం పెట్టి అంత కాలం ఫ్రెండ్స్ చూడవచ్చు. ఉన్నప్పుడు స్లోగా ఫ్రెండ్స్, ఈ మిషన్కి సంబంధించి మీకు ఏ డౌట్ ఉన్నా ఏ రిపేర్ అయినా నేను చెప్తాను, కామెంట్ పెట్టండి. ఫ్రెండ్స్, దీనికైతే దారం ఈ విధంగా ఇలాంటి కొనుక్కోండి. దీంతో ఇలా అయితే ఎక్కించుకోవచ్చు ఈజీగా. ఈ చేతితో పెట్టినప్పుడు ఈ బ్లేడు మన చెయ్యి కోసుకుంటుంది ఫ్రెండ్స్, అందుకనే ఇది యూజ్ చేయాలి. అలాగే ఫ్రెండ్స్, స్లో మూవ్లో పెట్టాలంటే ఇది కిందకి దించిస్తే స్లో మూవ్లో వెళ్తుంది ఫ్రెండ్స్. స్పీడ్ కావాలంటే ఇలా పెట్టాలి ఫ్రెండ్స్, స్లో కావాలంటే ఎక్కడ పెట్టాలి. ఫ్రెండ్స్, ఇలా ఉన్నప్పుడు ఇది లూజ్ అవ్వాలి ఫ్రెండ్స్. చిన్నది దారాన్ని ఇలా చిన్న లూజ్ ఇచ్చినట్లయితే మీకు దారం తెగిపోకుండా ఉంటుంది. రన్నింగ్లో కొత్త మిషన్ అయినా సరే ఇలా కాజ వేసినప్పుడు చిన్నది ఇలా లూజ్ అవ్వండి. ఇది ఇలా చిన్న లూజ్ ఇచ్చినప్పుడు ఏంటంటే మీకు తెగిపోకుండా ఉంటుంది. లూజ్ అవ్వకుండా కూడా ఇలా వేసుకోవచ్చు. చూడండి, దారం తెగిపోయింది. అలా తెక్కకుండా ఉండాలంటే చిన్నది లూజ్ ఇవ్వండి. ఇదిగోండి, ఈ విధంగా ఎక్కించుకోవచ్చు. ఇలా చిన్న లూజ్ ఇచ్చినప్పుడు ఏంటంటే దారం తెక్కకుండా ఉంటుంది. ఇదిగోండి, ఇలా చిన్న లూజ్ ఇచ్చి అలా చేసుకున్నప్పుడు మీ మిషన్ ఎప్పుడు తెగట్రా. ఫ్రెండ్స్, ఇలా అయితే కాజ వేసుకోండి నీట్గా. చూడొచ్చు సెట్కి ఎంత నీట్గా అయితే కాజ వేసిందో చూడండి. ఇటుపక్క కూడా ఇదిగోండి, ఇటు చూడండి ఎంత నీట్గా అవుతుందో. ఇటువైపు కూడా ఇలా అయితే కాజ నీట్గా పడాలి. గుండీల మిషన్ కూడా ఉంది, అది కూడా చూపిస్తాను. ఫ్రెండ్స్, ఈ మిషన్కి అయితే చూడొచ్చు మిషను
ఇది 1,50,000 ఉంటుంది మిషను. కాజాలు వేస్తుంది. ఇది దీని పార్ట్స్ అన్నమాట. ఇక్కడైతే క్లియర్గా చూడొచ్చు ఫ్రెండ్స్. ఇదైతే మేడ్ ఇన్, చూడండి, మేడ్ ఇన్ జపాన్. ఇది LBH781 జుకి కార్పొరేషన్ మేడ్ ఇన్ జపాన్. ఇది ఇక్కడ చూడొచ్చు, సబ్ క్లాస్ వి అని ఉంది. ఇంకోండి మేడ్ ఇన్ జపాన్. ఇదైతే చాలా కాస్ట్ పడుతుంది. నార్మల్ మేడ్ ఇన్ ఇండియా అయితే తక్కువ రేటుకి దొరుకుతాయి కాజల్ మిషన్లో. ఈ మిషన్ అయితే ఎక్కువ రేటుకి దొరుకుతాయి, కానీ ఒరిజినల్గా ఉంటుంది ఫ్రెండ్స్ ఈ మిషన్. ఇప్పుడు తేడా రాదు మనకి. ఓకే ఫ్రెండ్స్.